একটা জিনিস বুঝলাম না, আমার বন্ধুর গেছে আইলে কিতা সমস্যা? খালি লাগায় বেড়া, বেটিন জাত খালি নায়। অউ যে আমার হালা, হেও নায় মুটেও বালা। খানি পাই না আমরা দুই বুড়ায় তিন বেলা। যেখান কইছে নানি, কিছু অইলে অখান ঘটাইয়া লগ ছাড়মু। কই থাকি আইতো বাবা? তোর মার হেঙ্গাত গেছলাম, গুলামর ফুয়া খবিস কিয়ানোর। গিয়ালে নানি তোর মার বিয়াত ভাতে শট মারিছে। অউ যে ইটাম কি তোর চাচি লইয়া বাড়িত গিয়া বালা টিকে ভাতরে তাস দিমু। আমার হালারে দিকে টিফিন দি ভাত পাঠাও, যাও। কিতা কইলা? টিফিন দি ভাত পাঠাইতাম? ওই, ওই। হাছা কইরা তো? হাছা না, তুই জানি। টিফিন দি ভাত। কিতা লাগাইলে? এ রে, এ রে, ও বন্ধু, এ রে, এ রে, ও বন্ধু, বদল লাগলে মরি যাবে, এ রে, বউয়ে চায় না, কুনু লাখানে চায় না আমি তোর লগে গপ করি, তোর লগে সময় কাটাই, তোর লগে একটু বাইয়াফি করি। কারণ কিতা মন করে জানোস নি? কয়, তুই কিতা কই দিবে আমারে? অতা গিয়া বউর লগে আমি বাড়ি এপ্লাই করমু। অতার লাগি বউয়ে আমারে দেয় না তোর লগে ভিড়তেউ। সেম রে বুরু রে, আমারও সেম অবস্থা। আমার গুয়ে নানি বারে বারে ইবার দেয় না, খালি চায় আমারে ঘরর মাঝে আনি বন্দি করি রাখতো। উঠিয়া কয়, "তুমি যদি বুরু মিয়ার কান্দাত যাওগি, তাইলে ফুসরুঙ্গি বুদ্ধি লইয়া আইবায়, আইয়া আমারে পিটা শুরু করবায়", বুঝছস নি? অউ একটা জিনিস আমি চিন্তা করি পাই না, বেটিন জাতরে আল্লায় বানাইছইন মনো কয় ইতা আটালুকা মাটি নায়, ইতা মনো কয় অইন্য কুনু মাটি দিয়া। না রে বুরু, বেটিন জাত বড় তেরা। খালি লাগায় বেড়া, বেটিন জাত খালি নায়। অউ যে আমার হালা, হেও নায় মুটেও বালা। খানি পাই না আমরা দুই বুড়ায় তিন বেলা। দুইও বেটিন্তর মন বড় কালা। দিনে রাইতে পাইরাম বড় জ্বালা। কুন সময় পড়ি যিমু কুন বালা। ওই রে বন্ধু রে, আরে, ও বন্ধু, আর কিতা কিতা জ্বালায় তুমার ইগে, আমার ইগে তো অবস্থা খারাপ করিলা। জ্বালায়নি মানি, পালঙ্গো বইতাম পারি না, খাটো বইতাম পারি না। এমনে মন কর মুখর জ্বালা। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। ইনো কিতা? তুমারে না করলাম না নি বুড়ার কান্দাত আইবার লাগি? নিষেধ দিছলাম নি? হ্যাঁ? আমি একটা জিনিস বুঝলাম না, আমার বন্ধুর গেছে আইলে কিতা সমস্যা? সমস্যা অইলো গিয়া অকটা, আইয়া হারলেউ যে কুবুদ্ধি দিলাও বন্ধুরে, আর বাদে অউ অশান্তি গিয়া যে ঘরো শুরু অয়, আমি বড় অশান্তির মাঝে থাকি, আমার আইলে ভালা লাগের না। কইয়ার ও ভাবি, তুমি কিতা একলা অশান্তিত নি? আমি আছি তুমার থাকি বড় অশান্তিত। অউ যে নেনরে দেখরায় নানি, তুমার ইনোর লগে বারইয়া গিয়া ফুটুস ফাটুস করইন আর ঘরো গিয়া আমার লগে অশান্তি শুরু করইন। হুনো গো মায়ারুন, খালি আমার এন্ডে দুষিও না, তুমার এনো দুষ আছে। এক কাম করিও, পালঙ্গর খুঁটির লগে নানি জিঞ্জুর দি বান্ধিয়া রাখিলিও। আরাম পাইছত নি? হুনছত নি কিতা কইছইন ভাবিয়ে? ভাবি আবার কিতা কইতা? তুমি তো ইখান কওয়াইয়া লইলা, হি? ও ভাবি, তুমি ঠিকউ কইছো, অখান করা লাগবো। ঘরো নিও, পালঙ্গর খুঁটির লগে নানি টাইট করি জিঞ্জুর একটা দিয়া বান্ধিয়া রাখা লাগবো। ইয়াল্লা, ইয়াল্লা, ইতা করিস না, আল্লাহ পাইতে নায়, বদদোয়া লাগলে মরি যিবি। মনাই রে, বেটিন্তে বদদোয়ার ডর ডরাইন না। জামাইয়ে যে অভিশাপ দিলে, দুনিয়াত তো জ্বলবো, আখেরাতো জ্বলবো, ইতা তারার ডর নাই। এরে, মুখ বন্ধ করো। হুনো, হিনো খালি বুদ্ধি দিছি না, তুমারেও নিয়া অউ কাম করমু। আও খালি করো। না, না, আমরার আরো গপ আছে। অনো বও। আমার হালারে দিকে টিফিন দি ভাত পাঠাও, যাও। কিতা কইলা? টিফিন দি ভাত পাঠাইতাম? ওই, ওই। হাছা কইরা তো? হাছা না, তুই জানি। টিফিন দি ভাত। কিতা লাগাইলে? এ রে, এ রে, ও বন্ধু, এ রে, এ রে, ও বন্ধু, বদদোয়া লাগলে মরি যিবে, এ রে, একটা জিনিস আমি বুঝলাম না। তুমি সাউন্ড দিবায় না, সিধা রাস্তার মাঝে কিতা অবস্থা করবো নিজেও চিন্তা মানষে দেখবা, দেশর মানষে, জামাইরে ওলা বেকুন্দা লাগাতো টাইনা লইয়া যাই রে। ইতা যদি বুঝো, তে যাও কেনে এই বুড়ার কান্দাত? না, না, বুড়া আমার বন্ধু। আমার বন্ধু না, মুখ বন্ধ করা নাই এখন। কিতা বা মুয়াজ্জিন বেটা, আমার বউয়ে দুশমনি করতে করতে তুমিও কররায়নি। এমনে খাইয়া ফিকটা ফালাইলায়, শরীরও মনে পড়ি গেছে, আইয়া না কিতা? হিনো পড়ছে না, ও মনে পড়ছে। ও। না রে বা, আমি বিয়াক্কল অইলে খানা নাই। বুঝছি, দুনিয়ার জাগা তুমার অইছে না, তুমি অউ জাগাত আইয়া ফিক ফালাইরায় আমার সামনে। এরে, বালাফতা বাড়িত আইও, নাইলে বিরাট অসুবিধা অইযিবো। না, না, কইরাম। ও, বুঝছি, আরাম নাই, জানি। আর মুছে তাও দিও না, দুনিয়ার কেউ সুখী নাই, সব অশান্তির মাঝে আছইন, অসুখী। আপনে যেলা মনো কররা, আসলে ইতা কিচ্ছু নায়। ওই, আসলে ইতা কুন্তা নায়, নিয়া অইবো, ওই, ওই। বুঝি, বুঝি, গাঁওর খবরা খবর সবটাউ রাখি। খালি আমার খবর দেখি রাখছো, মনাইর খবর কিতা জানো না নি? তুমারে কইলাম বাড়িত আটতায়, কিতা বুঝো না নি? ওই, ওই। বালাফতা যাইবা নি, না শুরু করি দিতাম। না, যাইগি। আচ্ছা। ইস রে, ইস। করছে নাও। এরে, আস্তে টান, আস্তে টান। আচ্ছা, এই, হবার তো নেই। কিতা করতাম? বুয়াই গেলা বারইয়া। কইলা, "তুই থাক, আমি আইরাম।" যাইতাম এখানো বারইয়া, কত সময় করতাম? খালি বাড়ি ফালাই। আর অপেক্ষা করা লাগতো না রে ভাই। আফদ যে বারইয়া গেছে, আফদরে লইয়া আইছি। আফদ নায়, আফদ নায়। তোর দুলাভাই আমি। আর তাই তোর আফা, বুঝছস না নি? আফদ কস তে কিতার লাগি? আফদ কইতাম না নি, তুমার কাছে তো কইলাম, তুমারে বারবার না করি তুমি বাড়ি থাকি বারইয়া গিয়া ই বুড়ার কান্দাত যাইতায় না। ই বুড়ার কান্দাত গিয়া অইয়া বাড়িত মাইর করো। পারি না, পারি না, বন্ধুরে ছাড়া থাকতাম পারি না। বন্ধুর সুখে সুখী অইয়া, বুঝছো না নি? আমি চাই বন্ধুর কান্দাত। আবার উবাও, ওই, আবার উবাও। না, এখন না। কিতা কইয়া আনছি? যেখান কইছে না নি, কিছু অইলে অখান গটাইয়া লগ ছাড়মু। চাইছি কেন করবে? হালার সামনে আমার পেট্টিস পাংচার অই যার গিয়া। ও দুলাভাই, তুমি আফার কথা মানিয়া চলো না কেনে? এই, খালি অউ বুড়ার গেছে কি মজা পাও তুমি? ও, বুড়ার তো আবার যে সুন্দর বউ নায় নি? নাউজুবিল্লাহ, আস্তাগফিরুল্লাহ, চাইছি কেন কইবে? আরেক বেড়া লাগাইবে। চাইছ মাত্রই কেন? আমার বন্ধু অইলো বুড়া, আমরা কিন্তু সুখ দুঃখর আলাপ করি, এগু আরগুর সুখ ভাগে ভাগে করি নেই। সুখ নায়, বদনাম করো গিয়া। তার বউর বদনাম আইয়া তুমার কাছে করে, আর তুমার বউর বদনাম তার কাছে করো। হাছাখান কইলে কিতা সমস্যা নি? নাউজুবিল্লাহ, আস্তাগফিরুল্লাহ, ইলা কুন্তা নায়। এরে, মাত রইছে তুরা আমার বন্ধুর লগে, যাই গিয়া আর বার্তা। টানে। বাবা, এ মনু, কইলে না নি তোর কিতা কই যাইতে? যা, কাম শেষ করি বাদে আইস। আটো, আটো। ও, ভাই, আটো। ও ভাই, যাইতাম। আটো ধরো। আমি কই আরো? না, না, ধরো, আটো। ইয়া আল্লাহ, ইয়া আল্লাহ। এ লাইলা, ইতা কিতা লাগে? কিতা লাগাইতাম? কিতা লাগাইতাম? মাইনষে তো মনো করবো তুমি আমারে মাররায়। ও সোনার মাই গো, মাইনষে মনো করবো আমি তুমারে মাররাম। না নি, মাই তো কোনো বাকি রইছে, পারি না। পারে না, পারে না, বদ্দা লাগলে চলি যিবায়, পারে না। ও চাচা, কিতা বা? কুন্তা বুঝলাম না, চাচিয়ে দেখি তুমারে টাইনা লইয়া যায়। আরে বাবা, ইখানো বুঝাবুঝির কিতা? তুমার চাচি আমার আতো ধরি ব্যায়াম কররা, এক্সারসাইজ। বুঝরাম রে বা চাচা, হকলতাউ বুঝরাম। কিতার লাগি ই সময় অখন ই রিস্কটা লইতায়? এ রে সেমা গান্দা ফুয়া, কিতা বুঝাইতে চাই রে? ই রিস্ক আমি লইতে না, তে তুমার কুন বাপে লইতে আছে নি? ই রিস্ক আমার বাপে কেনে লইতো বা? ই রিস্ক আমার লাখান ফুয়াইন্তে লইতো। আর ফটাস ফুটি দিলে কিতার লাগি কান্দাইরায়? কিতা গো? হুনরায় নি হে কিতা কর? আমারে পাইয়া তুমি কান্দিরায় নি? আমি কেনে কান্দিতাম? দেখছত নি? উঙ্গা উল্লু বুড়ার হাড়ি, আমারে পাইয়া তাই নিজে গর্ভবতী। হ্যাঁ? না, না, নিজে গর্ববোধ কররা আমারে পাইয়া। ই বয়সে আর গর্ভবতী মারাইও না। কে অখুশি আর কে খুশি, ইখান গাঁওর মাইনষে হকলে জানো। দেখছত নি, তুই যে আমারে আনি মারস, টানাটানি করস, ইতা আস্তা গাঁওর মাইনষে জানো। বদলা লাগলে মরি যিবে। ও চাচা, কিতা কও বা? না, অউ কথা কইরাম তুমারে। চাচার বদুয়া লাগলে জ্বলি পুড়ি মরি যিবায় তুমি, বুঝছো? হাছা নি? তুমার বদুয়া অলান বড় নি? তুমার বদুয়া কুন্তা অইতো না। অখন আসল কথা কও, তুমি কেন থাকি আইরা? কই থাকি আইতাম আবার? তোর মার হেঙ্গাত গেছলাম, গুলামর ফুয়া খবিস কিয়ানোর। গিয়ালে নানি তোর মার বিয়াত বাতে শট মারিছি। অউ যাইরাম গি তোর চাচি লইয়া বাড়িত গিয়া বালা টিকে বাতরে তাস দিমু। কিতা? বাড়িত যাইলি? বুঝছি তো, ইগু সদরুল্লার ফুয়া, বুঝছো নি? ও চাচা, বুঝছি, তুমার দিন মান্দা যার। আর খবরদার কইয়া দিলাম, কুনুদিন আমার বাপর নাম লইবায় না। এই বেটা, হেগুর ফুয়া, তোর বাপর নাম কেনে লইতাম? আমি বড় ঠেকছি যে, অই যেতে যাগি হরিয়া। রাখ, দেখো, স্যার, জানো, স্যার, ও ভাই, আটো। তুমার আল্লার দোয়াই লাগে, বদুয়া লাগলে মরি যিবা। তা কিতা লাগাইছো? রাস্তাঘাটে ঠান্ডা অই যাচ্ছে নি গি, ইতা দেখিয়ার লগালগ তিন কথা কইয়া গেছে গি। সামনে যদি ইলান ব্যবহার দেখাও, তাইলে আরো গিয়া কইবা আরো তিন কথা। তুমার নানি যদি মনে লয় গো দোস্ত, আমারে ঘরো নিয়া ফিটিও। হয়, আপনারে অখানউ করা লাগবো। ঘরো নিয়া আপনারে দুনানি লাগবো। না রে গো, বদুয়া লাগলে মরি যিবা। আত ছাড়িয়া আটো না। হেনে। পারে না, পারে না। পারে, ইতা সবতাউ পারে। ইয়াল্লা, ওয়াল্লা। খাইতে খাইতে শহীদ অই যা। কিতা অইছে? না, কুন্তা নায়। শহীদ অইবো না কিতা অইবো, ইখান আমি বুঝমু, তুমি মাতো কেনে? না, পারতাম না। তুমার যদি খাইছলত বালা অইয়া থাকতো না নি, তে ফিছে দিয়া আত বাদ দিয়া ইনো বওয়াইয়া রাখলাম না নি। নির্যাতন। নির্যাতন আরো রইছে বড় নির্যাতন। এখন মুখ বন্ধ করো না, বাবা আমি দিমু। আরে, কি নির্যাতন চলের? এর চেয়ে বসিয়া আর কুনু নির্যাতন আছে নি? অউ যে তুই আমার সামনে আহার খাইরে, আর আমি চাইয়া চাইয়া দেখরাম, ইয়া আল্লাহ, ডিটটা লাগিয়া যদি তোর বুঝছো নি, অনো বইলে বিস্তারিত দিও, হনো যায়, তার বাদে পারলা। এরে, কিতা মাতো? মুখ সামলাইয়া মাতো। আমি ভাত খাইরাম। বেশি যদি মাতো না নি, তুতা আটাইলিমু। আচ্ছা, হোসাইন, আমার অপরাধটা কুনানো? অউ যে তুই পরে দিয়া আত বান্ধিয়া বুঝছো নি, আহার খাইরে। আমার চকুর সামনে আমার যে একটা পেট আছে, আমারও যে আহার লাগে, ইখান তুই মনেও করস না। তুই আমার বউ অইয়া আমার উপরে নির্যাতন চালাইরে। ইতা যদি দেশর মানষে দেখইন, বুঝছস না নি, তে দেশর মানষে তোরে ছি ছি দিবা। হাছা নি, আমার খান দেখবা, আর তুমার খান দেখতা নায়। তুমার যে খাইছলত কতখানি বালা, ইখান গাঁওর মানষে এবং দেশর মানষে বালা করি জানো। আর দুষ কিতা মনো নাই? আমি আবার মনো করি দেই। দুষ অইলো কিতা বানানি, অউ তো বুড়ার লগে গফ করা। বারবার যে কই, ইগুর কান্দা মুখাই যাইও না। আচ্ছা, যাই নি, যাও। না, না, গেলাম অনে। অউ যে তুই খাইরে, ইতা তো আমার খানিও খাইরে, বুঝছস না নি? আমারে এক কামড় দিলে নাকি না এক কামড় না, দুই কামড় দিতে অইবো, দুই কামড় না দিলে মানুষ মরি যায়। যা করো, ধরো। অউ যে তুই এক ঢং করলে আমার লগে, ই ঢং বুঝছস না নি, অউ যে হালির বিয়া অইছিল, অউ হালিয়ে বুঝছস নি গায়ে হলুদ অতা করছিল, বুঝছস না নি? এসে কিতা করছে জানোস নি? কিতা করছে? আত ছাড়িয়া দে, দেখবে না আমি কিতা করছি, দেখাই দিমু নে। কিতা? হালিরে না যে ঢং করছিলে, বাদর দিন কিতা অইছিল? গুফরনও ঠেলা মারি আরাই দিছিল। হকলে মিলিয়া তুলতার হাতে গেছলা গি গুফরর গাতো গাড়িয়া। ছি, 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 ছি। গুফরর কথা কইয়া বুঝছো না নি ভাত খাইরে। গু কইলে তো ভাত খাইবে। খাইবো তো। ইগুন ভাত। ইনো কিতা গু আইছে নি? না। মুখ বন্ধ করো কইলাম। না। তোর হাতে আরো জরা লইয়া আইগা। এরে বন্ধ করলায় নি? কিতা নমুনা লাগাইলে? তরকারিও পুরা লই আই। বড় মজা অইছে তরকারিটা। টাটা করো। কিতা করতাম? না, অখন বাগলে অইতো নায়। কত সময় পরে বাগবো নে। অখন কিন্তু কত সময় বওয়া লাগবো। এই দেখ, মায়া আছে। হসরি বানছে, বুঝছো না নি? বুঝছো না, আমি যে টান মারি ছুটাই দিমু। ও ভাবি, ভাবি। হে। আমি মনু। ও, মনু ভাই নি, ভালা আছো নি? অয়, ভালা। ইয়ো কিতা? ভাইসাব ঘরো নি? ও, তাইন নি? তাইন ঘরো আছইন। না, আইলাম এক কারণে আর কি। অউ বুয়াইয়ে নায় নি, অউ তানরে ধরিয়া নিছইন, আমরার দুলাভাইরে, দুইওজন এখানো আছলা। তো তানর অবস্থা কিতা অখন? অয় মনু ভাই, তুমি ঠিক কথাউ কইছো। এক জেলা সুযোগ পাইয়া হারলে আমার তাইন যাইনগি তুমার দুলাভাইর কাছে। কিতা রে মনু, তুই আমার বউর লগে কিতা গফ করস? বুঝলাম না বিষয়। তুমি ঠিক আছো নি বা? কেনে রে ঠিক থাকতাম না, বিষয় বুঝলাম না। ইন্না লিল্লাহ, ডাকাতি করি ফেলাইছি, মুতাত আছলাম, চেইন লাগাইছি না। হুনো তানর মা, ইখান কইরা না মনু ভাইয়ে। মনু ভাইয়ে অখান কইতা চাইরা, অউ যে গিয়া গফ লাগাইছলায়। এরে রো ভাইসাব, আমি তুমারে একটা কথা তুমি আমারে আমরার কথা জিকাইতায় নি? ওবা, অউ যে আমার দুলাভাই বুরু মিয়া, তার লগে তুমার অত কি দরকার রে বা? আমার বুয়াইয়ে না করা বাদেও আইয়াও তুমার লগে তাইন মিলে। অত গফ কিতা রে বা তুমার? অউ ভাবিও তো তুমারে না কইন, বাড়ি থাকি তুমি বারইয়া গেছো। তুমার তান দুইওজন অত গফ কিতা রে বা, অত ফিরিত কিতা বুঝি না। তারা দুইওজনর কথা দুইওজনে মানিলিলে তো অইছে। তোর মাত শেষ নি? না, রইছে তো বউত। আর কিতা? আর কিতা আমরা বাকি রাখলে খরাপ কি আর নর বাটার কুন জাগাত লাগাই দি? এ রে, বাচ্চা, জানোস নি? বুরু অইলো গি আমার লেমটা খালার বন্ধু, অনাইয়া বাটার লাগাই রে, খরাপ কি আর নর। নিয়ানো তৈ দিমু আন্দার মহল্লা বান্দি আছিল না। আর দুনিয়ায় দেখতে না। এরে, অউ দুইওজনে যে দুই সংসারর মাঝে একটা বেড়াছেড়া লাগাই যায়, ইটা কিতা তুমি তাইন বুঝতায় না নি? এরে, আমার খালা বেন্দা টানো, তারে দুইটা উত্তম মাধ্যম দেই। ও ভাবি, মাততে কুনতা, অউ কিতা? তাই কিতা মাততে হয় এখান থাকি? তুই বেকার না পুরুষ, আর যে যাইবে নি, না হাইলতে করতা। এ ভাই, এই, এই। বউত মান সম্মান দিছি মানষর সামনে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। মুয়াজ্জিন সাব, অউ করছো কিতা? হারা দুনিয়ায় থইয়া মোর বাড়ির উঠানো বেল্লাত থইয়া ফালাইলায় নি। কিতা করবা, দলা অই গেছে, লাই ফালাই দিলাম। তো অনো ফালাইতায় নি, তুমার দলা তো রাখলে না কেনে, না গিল্লায় না কেনে? ঘটনা যেটা হুনলাম, ইটা হাছা নি? হ্যাঁ? ও মুয়াজ্জিন বেটা, কিতা হুনছো? কিতার ঘটনা, হ্যাঁ? বুরু মিয়ারে দেখলাম, বুরু মিয়ার বউয়ে টানিয়া লইয়া যায়। অউ বুরু মিয়ারে জিকা করলাম, কিতা অইছে? কইলো, মনর বাড়ি যাও, গেলে দেখবায় আরো বুঝতা। ওই, আমার বাড়ি সিনেমা চলের, তুমি সিনেমার শুটিং দেখতায়, বুঝছো নি? জসিমে যে কি খালি মুয়াজ্জিন অইয়া ঠেকাইছে রে বেটি। ইখান ইয়াদ আছে নি? গত কাইল, কাইল কিন্তু আমার বাড়ি তুমার টিভি, বুঝছো নি? বেশি তেরি বেরি করিও না, নাইলে পাতলা ডাইল দিমু আর কুনি আমরা আইতাম না, যাও কি? না রে বা, মাংস দি দিও। ওই মাংস খাওয়াইমু, যাও। আচ্ছা, এরকম যা। ঠিকই আমার বাড়ি ফেলাইও না, খবরদার, তুমার গুন লইয়া যাও। তুমার গুন লইয়া যাও, লইয়া যাও। খরাপ। কিতা? ইয়াল্লা, ইয়াল্লা, মুয়াজ্জিনে আখতা দেখবো, বাদে ওয়াজে কইবো। তো দেখলো করি আমার কিতা? হ্যাঁ, আমার কিতা দেখলো করি? ঘরো আয়। এ রে, এ রে, দেখো তো। বদদোয়া লাগলে মরি যিবে, এটা লাগো। ও মনু ভাই, মনু ভাই, ও মনু ভাই, কিতা? তো নাই নি না কিতা? ও কিতা? কিতা রে গুরু? তুই না কিতা? ওই, বুঝরাম, জুরে আর আসি আনা লাগতো না। বুঝরাম, ঘরর ভিতরে যে কুটলো অইছে। আব্দুল লত্তা মিয়ার ফুয়া, তোরে কে কইছে? কুন্তাও নাই। এমনে আতর মাঝে একটু বেশ কম অইছে আর কি। ও, আচ্ছা, কছাইন রে ফুরুত, তুই কিতার লাগি আইছস? না, আমি আইলাম মনু ভাইরে তুকাইয়া। ও, মনু, মনু বারইয়া গেছে। ও তো আইবো, বুঝছস না নি? তুই থাক রে, একটা কথা আমার মনো রাখিস। আমি যে বারইয়া যাইরাম, চাইস তোর আফা বারইলে কইস না। কইস তুই দেখছস না, চউখর তোর জুরাস লাগাই, বুঝছস নি? আচ্ছা। ব মনু আর। ফাঁকি দিয়া গেল। ও আফা, আফা গো, ও আফা। কিতা রে? এ কিতা রে? দুলাভাই নু দেখি বারইয়া গেলা। বারইয়া গেছইন? কুনবায় বারইয়া গেছইন? ও বায় গেছইন। হাছানি। আচ্ছা, ঠিক আছে। তুই কেনে আইছস? আমি মনু ভাইর গেছে আইছি। মনু ভাইর গেছে আইছো? মনু ভাই বাড়িত নাই। বাদে আইও, যাও। যাও। চিন্তা করো, আমি বান্ধিয়া থোয়ার পরেও বুড়া ছুটিয়া গেছে, না নি? আচ্ছা, ঠিক আছে। আইতায় না নি সোনার চান, বাড়িত এমনেও আইবা, দেখি কোন সময় আও তুমি। এই, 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 দেখো, সে না ছুটাই ফেলাই দিব। ছুটি গেলে ছুটি যাও। আচ্ছা, আমারে এখান কথা কও চাই। অউ যে মনু ভাইয়ে যতটা কথা কইলা, সব তো তাইন ঠিকউ কইছইন। কিতা এমন ভুল করলা? তুমি যে তানরে জারি দিয়া দিয়া মাতলায়। হায় রে আল্লাহ, আমি কিতা করমু না করমু, ইখান আমি বুঝমু। হে তিন না তেরো ইসার বন্দর গিরো, হে অইলো ইতল বৈতল, অইলো বুরু মিয়ার হাল্লা, হে আমারে এখানে জ্ঞান দিত। অতার লাগি তো সুখ উঠছে। আর আমি একটা জিনিস বুঝলাম না গো, হে, আমি হগুরে মাতিলাম, হগুরে গাইল্লাইলাম, হগুরে কুদায় বাড়িত থাকি বিদায় করলাম, তুই কেনে আমার উপরে জাল মিটাস কেনে? হেগু তোর কিতা? লাং নি? নাউজুবিল্লাহ, আস্তাগফিরুল্লাহ। ই তুমি কিতা কইরা? তাইন আমার লাং অইতা কেনে? আমি তানরে ভাই ডাকি কত সম্মান করি। এরে হুনো, দাদারে আদা পড়াইও না, বুঝছো নি? পয়লা সব ভাই তখন বাদে হাই অই যাইন। তুই তো পয়লা আমারে দাদা, দাদা কইয়া ডাকিতে। আমার বউ মরায় না তোরে গছলাম। না, ইখান তুমি ঠিকউ কইছো। আর নাইলে আমি জুয়ান ফুরি কিতার লাগি বুড়া বেটার সংসার করতাম, হে? আচ্ছা, হুনো, বালায় বালায় কইরাম। তুমি কিতা অউ বুড়া বেটার লগ ছাড়বায় নি না ছাড়তায় না? কিতা এমন প্রেম আলাপ তুমার, হে? অত কিতা রসিকতা? ছি, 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 ছি। আল্লাহু আকবার, কারে কিতা কইতাম রে? এরে, ইগু আমার বন্ধু বে, ইনো প্রেম আর ফিরিত পাইলে কই। বেটাইন্তে বেটাইন্তে প্রেম অয় নি, বন্ধুত্ব অয়, বুঝছস? এ আমার ছোটবেলার বন্ধু, একলগে থাকতাম, খাইতাম, ঘুরাইতাম। একদিন নানি, আমি আর বুড়িয়ানে সবরে সুরত গেছলাম। বাদে নানি বেটা যেমনে দৌড়াইছে, বুড়িয়ানু তার লঙ্গি থইয়া মারছে উঠিয়া দৌড়, বুঝছস নি? আমার ছোটবেলার বন্ধুর লগে চাইরনি সম্পর্ক বিচ্ছিন্ন করি লইতে পারে না। না, তুমি বিচ্ছিন্ন করবায় কিলা? বুরু মিয়ার লগে সম্পর্ক বিচ্ছিন্ন করা লাগবো, যদি তুমি আমার লগে সংসার করতে চাও। আর নাইলে আমি আমার বাপর বাড়ি যাইমু। না, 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 ভুলেও এ কথা তুমি বললো না রে। তুমি যদি যাওগি, আমি লিয়ার অইয়া বিছনাত একলা পড়ি থাকমু, কেউ মুখে দি চাইতো না। যদি দমও যায়গি বারইয়া একটা মানুষ পাইতাম না পানি দেওয়ার, বুঝছো নি রে? একটা কথা কই, মাইনষে কয় নানি, ডাকর একটা কথা আছে, পাখি যখন উড়ে যায় নিচে থাকে ছায়া, মনের বন্ধু দূরে থাকলে মনে লাগে খালি মায়া। আস্তে আস্তে সম্পর্ক পাল্টাইতে অইবো, বুঝছো নি? তার লাগি তো বাক্কা মায়া নানি আমার। না, তুমি অখান আস্তে আস্তে অউ বুড়া বেটার লগে সম্পর্ক শেষ করো, আর নাইলে কিন্তু আমি বাপর বাড়ি যাইমু। না, যাইও না বাপর বাড়ি, আমি যাইরাম না, তার কান্দাত যাইরাম না। তে ঘরো থাকো, বারাইবায় না। আজকের পর থাকি তুমার ঘর থাকি বারান নিষেধ। আচ্ছা। মনো থাকবো তো? মনো থাক, মনো থাক। আমি এ কি করিলাম? বুড়া বয়সে বিয়া করিয়া পরানে মরিলাম। ওরে বউয়ে আমার কথা শুনে না, বউয়ে আমার কথা শুনে না, বউয়ে আমার কথা শুনে। বান্দি যা, ও রানতে রানতে মরি যায় গিয়া, বুঝছো? তুই বাগারো তেল দে। আমি বা জানালা বায় ফাল মারি যাই, আমি বন্ধুর কাছে। আল্লাহ হাফেজ। এই, এই, কি করলি? এরে, তুই নি? ওই। এ আল্লাহ, কিতা, কুনু খেছন খেছন খাইছস নি? ধুর, আমি কেনে খেছন খাইতাম? আগে তুই বাইশ খাইয়া আইছস। না, বাইশ খাইছি না। তবে তাই আহার গিলের, বুঝছো না নি? আমার সামনে তাই আহার খার, কিন্তু আমারে দিছে না। ও সোনা রে, ও কথা নি তোরে রে, আমারে তো ফিটিলাইতো আছিল বাদ দিয়ে, দৌড় মারি আইছি। তে যা, আমারে কিন্তু মারতে উঠতে পারছে না, বুদ্ধি খাটাইয়া বারইয়া আইছি। এরে, ইলান বুদ্ধি খাটাইয়া রে বা, ইয়ার কয়দিন ইলান লুকাইছে ভাই, আবার রইতে অইব, এরে। ইতার একটা শিক্ষা দেওয়া লাগবো, না অইলে কিন্তু নানি আমরা জানে মরি যিমু। কিলা কিতা সিস্টেম, ও তো কিতা করা যায়, বুঝছো না নি? একটা চিন্তা কর, চিন্তা করিয়া বাহরি কিতা করা যায়, কিতা করা যায়, কিতা এরে, আমার মাথাত একটা বুদ্ধি আইছে, এক কাম করবি, আমিও খাবো। রাইত না নেতা ঘুমাইয়ালে রে, বালিশ দিয়ে নি দাঁত মারি ফালতু ধরে দিবি। কিতা বা, কিতা মাতো? না, কুন্তা মাতরাম না। আমরা উভয়ে আর কি একজন আরজনর চেহারা দেখরাম। বুঝছো না নি, হে সুন্দর না আমি সুন্দর, কে সুন্দর, ওটা মাতরাম। আর তুই ইতা দি কিতা করতে রে, সুন্দরী ফুয়া? ওই, ওই। লুকাইও না, লুকাইও না, বুঝরাম, সবতাউ বুঝরাম, বউরে লইয়া চিন্তা কররায়। নাই রে, আর ইজ্জত রইল না রে, বুরু এক বস্তা আছিন, টানিয়া ফেলাই দিলা ইতায়। দেখরে নি, হেদিন নুনুর ফুয়া নানি ওলান আমারে কুটা দিছে, আজকে সুনুর ফুয়া, সুনু দি দিলাইলো কুটা। ওই, ওই, ফুলিনি সহ্য করলাম নি। একটা কাম কর, বুঝছো জানি, বাঁচার একটা রাস্তা দেখাইয়া দে, কুনু বুদ্ধি উদ্ধি আছে নি তোর গেছে, তাহলে জানাইয়া দে চাইন রে সুনুর ফুয়া। বুঝছি রে, কিন্তু ইলা অইব নি কাম? ইলা অইব নি? অইব, অইব। অইব। তে যা রে সুনুর ফুয়া, এটা সুনু দে। ও, তুমারে বালা বুদ্ধি দিলাম, সুনুইতাম কেনে? বুঝি লাইছি, তার জাতটা ধরি লাইছি। ওই, ওই, ইরে, তুই চিনস নি বাড়ি? চিনি আমি। আচ্ছা, আচ্ছা, তে চিনে হে, চিনে বাড়ি। তে যাগি, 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 অন্য বাড়ি গিয়া সুনু দে। যা। যা। এর বুদ্ধি কিন্তু খারাপ দিছে। আসলে রে, এটা বুদ্ধি, তুই তো বাড়ি চিনস। বাড়ি চিনি। আচ্ছা, বটা। আজকে মোবাইল তোর কিন্তু এটা ঠিকঠাক, ঠিকঠাক। এরে, আমার বুয়াইর লগে না, তুমার মনোমালিন্য করিয়া লাভ নাই, বুঝছো? দুইও বুড়ারে কিলা আলাদা করা যায়, ও ব্যাপারে বুয়াইর লগে মাত। আও। বুয়াই গো। কাটি বুড়া। কিতা রে? কিতা গো? তুমি নু কিতা? আনলাম। এরে, ও বুয়াই, আমি কই কিতা? হ্যাঁ। তুমি তাইন দুইওজন না, খানাখা মনোমালিন্য করিয়া লাভ নাই। দুইওজন মিলেমিশে থাকো। এরে, দুইও বুড়ারে, হ্যাঁ, কিলা আলাদা করা যায়? ও যুক্তিটা তুমি কেন দিও? কিলা আলাদা করতাম রে ভাই, কছাইন। আত বান্ধিয়া, ঘরো বান্ধিয়া রাখছিলাম। পারছি না। করতে এবার ইয়ানো গেলাগি। কিতা কইলা? বারইয়া গেছইন গি? ও দেখছো নি? তুমার হেনর লাখান আমার দুলাভাই। এরে ও আফা, আমি কই কিতা জানো নি? তুমি তাইন দুইওজনে নানি, একজন আরজনর উপরে মনোমালিন্য না করিয়া, এরে, ও দুইও বুড়ারে কিলা ঠিক করা যায়, ওটা লইয়া একটা বুদ্ধি করো তুমি তাইন দুইওজন। তাইর লগে আবার কিতা যুক্তি করতাম? পারে না নি তাই জামাইরে তাই আটকাইয়া রাখতো? দূর গো বুয়াই, তানরে তুমি দুষিও না, আমরার দুলাভাই তো ওলা। এরে। কিতা রে? ফোন আইলো। এখন আও। হ্যালো। কিতা হইলো? ও, হ্যাঁ? ওখানো নি? আচ্ছা, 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 আচ্ছা। এরে, কিতা রে? ও বুয়াই, আমার লগে দিতুই ভাই, দোয়া লাগা। কিতা ভাই, তুই বাগে আমার কইতে না। ওই গুরে গো পরে, সরজমিনো গিয়া, আও, বারো যাও। বুঝলাম না, মনু ভাই। তুমিও ইতুই ভাই, আও, আও। ও গুলো, তাইরে আবার কেন লইয়া? লাগাও রে গো। তুই কিয়া ফোন দিল রে বা? আও রে গো, বইয়া, আও, সকাল। আমারে ওনা বাঙ্গিয়া কইতে না নি। এরে হুন রে বুড়ি বিয়া, ফোন যে দিলে রে তোর হাল্লার গেছে। তোর বউ লইয়া আর আমার বউ লইয়া আইবো নি তোর হাল্লা মনে করো। যে বুদ্ধি দিছইন আমরার বুদ্ধির বাস্কয়, আইবো, না আইয়া যাইবো কই? আমার কথা অইলো কি, আমার কথা মতো মাততে অইবো, বউরে ডরাইলে অইতো নায়। না, না, ডরাইতো কিগিয়ে? বুরু মিয়া ইতা ডরায় না, আর ডরাইলে সরায় না। বউরে বিলাই বাইচ্চা লাখান দেখমু। এ মনাই, তুই ডরাইবে নি? কিতা মাতস রে বা বুড়ু, ডরাইতাম, ডরানির দিন শেষ। উষ্টা মারি, তাবা মারি, সাত্তি দি বাড়ি আইলি। ওই, ওই, ডরানির দিন শেষ। ইতা অখন ডরায় না আমরা। খালি আপনে বুদ্ধির বাস্ক, আমরা মজবুত থাকবো, অখান কইরাম। আমি মজবুত দি কিতা করতে? মজবুত তো থাকতে অইবো তুমরা। এ রে, আমরা পুরা বড়ুয়া বুড়ু মিয়ার আইকাল্লা বাসর এখান মজবুত আছি। আমরার লাগি আপনে চিন্তা করেন না যেন। আমরা মজবুত আছি, কিন্তু বড় কষ্ট মষ্ট করিয়া বুঝছো না নি, আপনার কান্দাত আইছি। আমরার কামটা যেন অয়। ওই, ওই, ও ভাইসাব, হুনউক্কা। তারা আইয়া আল্লাহ, আমরা কিতা করা লাগবো, না করা লাগবো, আমরা পরামর্শ দেউক্কা। ওই, ওই, এটা পরামর্শ দেউক্কা আপনে। আপনে কউক্কা চাইন, কিতা করতাম? আচ্ছা রে মন, তোর দুলাভাইয়ে তোরে ফোনো কিতা কইলো, ইখান দেখি তুই বাঙ্গিয়া কইলে না। ফোনর কিতা কইছইন গো, ইতা হুনিয়া লাভ নাই। আও সরাসরি দেখবায় নাকি, আও। কিতা রে বুরু মিয়া? ইতা তো দিরং কেনে করইন বা শুনা, আমার কিন্তু ভালা লাগে না। হে রে, তোর হালারে তো আমি যে কুদাম দিছি, আমার বউরে গিয়া কইবো নি, অখানো তো ডর লাগে। কইবো, কইবো, সিস্টেমেউ কইবো। এরে, ভাইসাবে তো সিস্টেম ছাড়া কইয়া দিছইন না, সিস্টেম মতো কইয়া দিছইন। আমিও তারে সিস্টেম মতো কইছি, কইবো, কইবো, টেনশন করিস না। খালি আও, আও, এ। ও সরজমিনে যেটা অইবো এখন সরজমিনে অইবো। বুঝলাম না। একটু সামনাসামনি কইলে সমস্যাটা কিতা আমি বুঝলাম না। বা খালি হনো গিয়া কইবো এখন। রাখো গো বুয়াই, বেশি মাতিও না। অত উলি দিও না রে বা, উলি দিলে আমারে পাইতায় নায়। না, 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 আপনারে পাইতাম না, ইতা কিতা কইন? আপনে ঠিকঠাক অউক্কা, আমরা ঠিক আছি। ওই, ও ভাইসাব, আপনে নে স্কুলে নি, তার বাল্লা টিকে শিক্ষা দিবা, ও মিয়া আইলে রই দিলে। ও আইছে রে। ধরে, ধরে। কিতা? এরে, মনু মিয়ারে ফোন দি তুমি কিতা কইছো? হে দেখি হিনো কইলো না। কইলো অনো আইয়া দেখমু। এখন কও চাইন কিতা লাগি আমারে ইনো আনাইছো? আনাইছি বা কইরাম। এরে বুরু, তোর আল্লার দোয়াই লাগে, সিন্নি রাগ সানিস না তুই কইয়া। যা খবর ভাইসাবে কইবা নে। কিতা? তুই মাতিও না কিছু না। তুমরা দুইজনরে কইয়ার, জামাইরে অত টাইট দেওয়া ঠিক নায়। টাইট দিতাম না তে কিতা করতাম? হাদে দেইনি, হি? অউ যে দেখরায় বুড়া শয়তান এগু। ফট্টারি অগুর কান্দাত যাইনগি। ইলেকট্রিকর লাখান লাগে তানরে টানে। এই, পারিনি। এ বেটা আমার বন্ধু, আমার সুখ দুঃখর সাথী। আমিও তো অখান কই, সংসার করতায় বউর লগে, ঘরো থাকতায়, বাইরে কিতা? আর ই বুড়ার লগে অত প্রেম কিতা? এরে, ইতা মাত মাতিস না। বুড়া অইলে কিবা লেমটা খালর বন্ধু, কত দৌড়া দৌড়ি খেলছি, কত গোসল করছি, দৌড় লেমটা অইয়া বাদে বাদে দৌড়িছি। আমার বন্ধুর কাছ থেকে আলাদা করতে পারতেন না। এরে, দুইওজনে অত ফেসানি ফেসাইও না। ফোনে যে আমারে কিতা কইলায়, অখানর বিষয়ে মাতো না। ঘটনা কিতা হাছা নি? ঘটনা হাছা, আমার দুইও ফুড়িরে দুইও বুড়াটাইন দিমু বিয়া। হ্যাঁ? ই কিতা কও? এরে, তুমরা নু ভাইসাব ডাকো, তান ফুড়ি তুমরার কাছে বিয়া দিবা কিলা? ইয়া আল্লাহ, দুনিয়ায় দেখা যায় উল্টি গেছে। ধুর যা, দুনিয়ায় জাগাত আছে খরাপর ফুড়ি কি আর। তাইন তো আমরার রক্তর কুনু কিচ্ছু নায়, বুঝছস নি? তাইন এমনে কি গাউল্লা না নি ভাইসাব লাগে। ইতা সমস্যা নাই, বুরু, আমি রাজি, তুই রাজি নি? রাজি, রাজি, রাজি। ই নির্যাতন সইতে পাররাম না। কে তুমারে নির্যাতন করের, হি? নির্যাতন তুমরা তো তুমরার জামাই অকলর লগে কররায়, তারা ঘরো গিয়া শান্তি পায় না। কিতা রে ভাই মনু, কিতা এমন নির্যাতন করলাম তোর দুলাভাইরে? আমি তো বুঝরাম না, তবে একটা জিনিস আমি চিন্তা কররাম বুয়াই। কিতা? অউ যে দুলাভাইরে তুমি ঘরো আটকাইয়া রাখি দেও, বুঝছো নি? আর অউ যে তানরে বালা করি মাততে দেও না, তারা দুইওজন একখান অইতো পারে না, অউ কারণে অইলো গিয়া তারার একটু সমস্যা। তাইনও মনো অয় অতা কর। মেইন কথা অইলো, স্বাধীনতাত একটু ব্যাঘাত ঘটে। তুমি তাইন তান তানরে স্বাধীনতা দিরায় না। কারেক্ট, কারেক্ট। হে আমার দুশমন অইলেও আমার মনর কথা কইছে। একটা পুরুষরে একটা মহিলায় স্বাধীনতা দিতায়, আর ঘরর মাঝে যদি নানি খাঁচার ভিতরে বন্ধ করি রাখিল, তাইলে ই পুরুষ কুনবাদি যাইতো কও চাই? হাছাও নি? হাছাও তো। আমরা স্বাধীনতা নাই, তাই আমারে স্বাধীনতা দে না। আমরা দুইওগে গফ করতাম পারি না, কুনুখানো যাইতাম পারি না, এক কাপ চাও খাইতাম পারি না, কুন্তা করতাম পারি না। এমন বাটে টাইট দিয়া রাখছো, টাইট দিলে যেলা ফাটি যায়, অলা আমরা ফাটি গেছি। তুমরা কিতা লাগি ইতা করো? ভাইসাব, আমি কইরাম, তানরে অত টাইট দেওয়ার কারণ অইছে গিয়া, তাইন আখতা ধরি নানি, বারইয়াও তান কাছে যাইনগি। গিয়া কিলা সংসারো মাইর করা যায়, অউ চিন্তা করইন। বালা তো কুনু বুদ্ধি লইন না, খালি কুকীর্তি বুদ্ধি লইন, এরলাগি টাইট দিয়া রাখি। ওই, ওই, আমিও অউ কারণে টাইট দিয়া রাখছি। ঘর থাকি বারাইয়া আইয়া অউ যে তাইন দেখরা নানি, তারার লগে ফোন দিয়া আঁকবো, ঘরো গিয়া কিলা আমার লগে মাইর করা যায়। তারা দুইওজনে যেতা কইছে আমারে, আমি বুঝছি বালাটিকে। আসলে তারা যেতা করের, ইতা সংসারো অশান্তি অইবার লাগি করের না। বয়স তো অইগেছে নানি, অর্ধায় দুইওজনে তারা সুখ দুঃখর গফ করের। আমি তো কুন্তাও বুঝরাম না, ইটা তো সংসারো অশান্তির কুন্তা নায়। তুমরা যদি ইতা করো, আমি যে ডিসিশন নিছি, অটাউ করমু। ভাইসাব, আপনে যততা কইছইন আমি সবতাউ বুঝছি। তবে এখান কথা কইন চাইন, কুন বউয়ে চায় না জামাই ঘরো থাকউক? সব বউয়ে তো চায় জামাই ঘরো থাকতো, আমিও চাই। তবে আপনে একটা ডিসিশন লইছইন, ই ডিসিশনটা মন থাকি বাদ দেওয়া লাগবো। আপনে যেলা কইবা ভাইসাব, আমি অলা চলমু, আমি অলা চলমু ভাইসাব। দেখছস নি রে বুরু, আমার বুদ্ধি কিলা কামো লাগলো? কারেক্ট, পুরা বুরু মিয়ার বাঁশর এখান লাগছে। কথা আছে নি, মানষে কইন বুরু মিয়ার বাঁশ এমনে যায় না, কামে যায়। এরে, তুমি দেখি কুনু মতামত জানাইলায় না। আমি আবার কিতা মতামত জানাইতাম? ভাবিয়ে যেখান কইছইন, অখানউ আমি। হকলতাউ তো বুঝলাম, কিন্তু একটা জিনিস আমি চিন্তা করি পাইলাম না, অতদিন অত বুঝানি বুঝাইলাম, বুঝলায় না, আর অখন বেচারি রাজি অইগেলায় দুইওজন, বিষয় কিতা? বিষয়টা অইলো গিয়া, কুনু বেটিয়ে চায় না আরক বেটি আইয়া জামাইর ভাগ নেউকগি। আমিও অটা চাইছলাম। আপনার প্ল্যান সাকসেসফুল অইছে, অখন কউক্কা চাইন, কার বউ বালা? আমি বালা, আমার বউ বালা। না রে বুরু মিয়া, আমার বউ বালা। আমার বউ বালা।